온들처럼 멋진 난방을 하는 나라에서 벽난로라니 외국에서 아궁이로 인테리어 하는 꼴이잖아 라고 생각했었습니다. 온라인 불멍이 빠지기 전까지는요. 외부에서 재료를 조달한다면 조금 더 그럴듯한 결과물이 나올 것 같았습니다만 한철만 쓰고 버릴 가능성이 높은 물건에 지폐급의 투자는 하지 않기로 다짐해봅니다. 게다가 어마어마한 기획을 해놓는다고 한들 그 일거리를 실행하는 것도 본인이므로 타협을 하도록 합니다. 애초에 재료와 노력으로 결과물이 더 나아질 것이라는 보장도 없으니까요. 남들 앞에서 부르기엔 조금 민망한 이름이지만 저 거실장이 벽난로의 지붕이 될 예정입니다. 어쨌거나 저놈은 종신계약이니까 살려야 합니다. 벽난로의 주 재료는 골판지가 되겠습니다. 어떤 나라에서는 손님 대접에도 쓴다는 귀한 물건이죠. 미니멀리스트로서 집안에 5만 가지 물건을 버리면서도 비밀스럽게 살아남았던 시트지가 드디어 불타오르는 순간입니다. 유튜브에서 전용 작업실에 각종 공구를 가지고 이런저런 물건을 뚝딱 만들어내는 본들을 보다가 과도로 골판지를 자르고 있는 스스로를 보니 만감이 교차합니다. 단지 나이 들면서 경험하는 수많은 무뎌짐 사이에서 부러움이라는 감정 또한 그렇게 되니 감사할 따름입니다. 하지만 과일은 잘라본 지가 언젠지 기억도 못할 칼에게는 많이 미안합니다. 기둥이 완성되었습니다. 제임스 웹 망원경으로 새로 찍은 창조의 기둥을 볼 때만큼 두근거립니다. 기둥을 2개씩 붙이고 뒷판을 붙여 한 덩어리로 이어줍니다. 그리고 위에 올라갈 거실장을 임시로 올려봅니다. 급 상향식 분위기입니다. 다행히 별도의 구조 보강은 필요 없을 듯 합니다. 하지만 이때는 예상하지 못했었죠. 같은 독백도 필요 없습니다. 하판을 만들어 고정합니다. 테이프가 열일하고 있습니다. 바닥 쪽엔 제가 나오지 못하도록 난간을 설치했습니다. 상부는 거실장의 구조상 꽤 높이 올라가야만 했습니다. 단점이라면 벽난로가 거대해져서 부담스러워집니다. 인테리어 전문가들이 공간에는 포컬 포인트가 필요하다고 하는데 이 정도면 그 수준을 넘어 시선의 블랙홀이 될 것 같습니다. 한편 검색한 이미지들을 살펴보면 전통적인 형태의 벽난로는 대부분 저런 이마를 가지고 있더라고요. 드디어 시트지를 붙이고 TV를 넣어 벽난로 영상을 틀면 완성!